경상북도는 오늘 결핵 예방의 날을 맞아 도내 25개 보건소와 함께 결핵 검진의 중요성을 홍보하는 캠페인을 열었습니다. 2021년 기준 경북의 인구 10만 명당 새로운 결핵 환자 발생 수는 52.2명인데 전남에 이어 전국 두 번째로 결핵 발생률이 높은 것으로 나타났습니다. 특히 경북의 결핵 환자 3명 중 2명은 65세 이상 고령층이었습니다. 경상북도는 결핵이 일반 감기와 비슷한 만큼 검진이 중요하다며 2주 이상 기침이나 발열 같은 의심 증상이 나타나면 결핵 검진을 받을 것을 당부했습니다.